హలో వ్యూవర్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ వే టు ఇంగ్లీష్. ఈరోజు మనం ఈ వెకాబులరీ సెక్షన్లో హ్యూమన్ బాడీ సౌండ్స్ గురించి తెలుసుకుందాం. వాటిని ఇంగ్లీష్లో ఏమంటారో తెలుగులో ఏమంటారో చూద్దాం. లెట్స్ గెట్ స్టార్టెడ్. గ్రోన్ నిద్రలో మూలగడం, గిగిల్ ముసి ముసి నవ్వులు, లాఫ్ నవ్వడం, విస్పర్ గుసగుసలాడటం, స్నాటింగ్ గురగుర శబ్దం, గ్రౌలింగ్ టమ్మీ ఆకలి వేసినప్పుడు వచ్చే శబ్దం, కాఫ్ దగ్గడం, పఫ్ ఉద్వాసం, ప్యాంట్ ఆర్ గ్యాస్ప్ ఎగశ్వాస, బ్లో గాలి కొట్టుట, విజిల్ ఈల వేయుట, క్లాప్ చప్పట్లు కొట్టుట, ట్యాప్ తట్టడం లేదా నొక్కడం, మంబుల్ గునుగుడు, క్రంచ్ చప్పుడు చేస్తూ తినడం, క్రాకింగ్ నకిల్స్ వేళ్ళు విరచడం, పంచ్ అరచేయి బిగించి కొట్టడం, స్నాట్ చీమిడి చీదడం, జ్ఞ పళ్ళు కొరకడం, గార్గిల్ నోట్లో ద్రవం పోసుకొని పుక్కిలించుట, యాన్ ఆవలించటం, గల్ప్ గుటకలు వేయటం, బెల్ట్ త్రేనుపు, స్నాప్ చిటిక వేయు, స్లట్ జుర్రడం, స్నోర్ గురక, ఫాట్ అపాన వాయువు, స్నిఫ్ వాసన చూడడం, స్నీజ్ తుమ్మడం, సింగ్ నిశ్వాసం, బర్ప్ బేగులు లేదా బేకులు, స్క్రీమ్ గట్టిగా అరవడం, హమ్ జుంకారం, హికప్ ఎక్కిళ్ళు, స్మాక్ రుచించుట. Hope you like the video. Please do like, share, and for more videos do subscribe to our channel. Thank you for watching. Have a nice day.